ทุกคนสวัสดีค่ะทุกคนคอมเมนต์ทุกคนค่ะเซิร์ฟเวอร์มีการเปลี่ยนแปลงน้องตรงนี้จริง Why?Why? Oh. Hi, ทุกคนสวัสดีค่ะ Come in, stop on now, Tony. 잠깐만ฉันไม่รู้ด้วยซ้ำว่าเซิร์ฟเวอร์มีการเปลี่ยนแปลงสวัสดีค่ะทุกคนสวัสดีค่ะฮายเพปเปอร์มินท์ฮายดีจีฮายเอเบวอนฮายโอ้ทำยังไง썼는데자동으로바뀐것같아요태국에서태국에서Come in, Sobo now, Tony. Come in, Sobo is Thai Sobo, Tukun, Thai Sobo. I didn't know Jing. Yes, Thai. Tony. Max, hi. Tony, Thai Sobo.잠깐만근데이러면문제가있거든하고자동으로바뀌는것같아요저는뭐가바뀐줄도몰랐어요내일에이전시랑얘기를해볼것같아요ฉันคิดว่ามันจะเปลี่ยนโดยอัตโนมัติเมื่อจดจำพื้นที่กิจกรรมได้ฉันไม่รู้ด้วยซ้ำว่าเซิร์ฟเวอร์มีการเปลี่ยนแปลงพรุ่งนี้ฉันอาจจะคุยกับตัวแทน Yes I think AI It's okay but
가민 방금 방금 살짝 당황하긴 했지만 내일 한번 담당자와 통화를 해보겠습니다. 당황. 아이고, 지금 조금. 아, 내일 담당자님께 여쭤볼게요. 예스, I think, yeah. พรุ่งนี้ ฉันจะถามผู้รับผิดชอบ Hi, Tukon, สวัสดีค่ะ Tukon, Kamin Tokjai, 언니, gift, not finish. Their department room again, more gift. Kamin Tokjai, 망마. Maybe all open. Can't sleep. 닝너이 닝너이 오픈 오픈 오픈. 간지러워. We love. Thank you everyone. Thank you 코쿤카. Thank you so much everyone. Thank you. 오픈 베리 베리 매니 포신찬 하이 겔 하이 베리 매니 투콘 투콘 어 투콘 나 워너클럭 why don't sleep 투콘 why don't sleep 어? 간지러워 why don't sleep 하이 무크 하이 언니 언니 하이 하이 시미 어 나 그건 알겠는데 풍미 투콘 웍 담양 라이 베스트 고 가민 뺨능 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 라이 데이지 플라워 진짜 화분 키우기 ปลูกต้นไม้กระถาง Whoa. From A I R Air Villa. Air Villa. From Air Villa. This is your favorite daisy flower. If you have the time, grow it. I'd like you to enjoy it. Okay. Okay. Come and try. Thank you. Thank you. 언니 찡 아이디어. Good 아이디어 찡찡. Good. 투콘 스마트. Good 아이디어. Thank you. Thank you. Thank you, 에어 윌라. Thank you. 언니 two days. 언니 로즈. 언니 데이지. 오호.
언니 have but why 융첩감이 언니 어? 나는 저는 모기 알레 프로폴리스 나는 모기 알러지가 있습니다. 모기 모기 아 thank you everyone 전태용 전태용 프로폴리스 찜 I need a propolis 아니 have but why chop 융 why chop 융 chop 융 why 융 chop 가민 because 오픈 반 응 오픈 팬 아 오픈 팬 Sweet blood. Maybe I think Jung chop my blood. Jello, Jet, thank you. 어디 있어? 어디 있어? 콩카 땡큐 땡큐 에비원 땡큐 용 전망마 까민 진짜 할로 하이 까민 할로 까민 How are you? I'm now 융 and 까민 PK time 융? 융갓 융 첩 까민 Don't know I need mosquito 어 융 첩 갓 까민 어 융 첩 갓 You have a mosquito like the spray? You have spray? Spray spray where? Don't know I'm only mosquito patch ของเด็กอะที่มันเป็นแปะแล้วยุงจะไม่กัดอ๋อ ที่เป็นแผ่นแปะ PK ยุงขึ้นช้านะดึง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  need invite yes justFun, fun, friendly match. I have no money. Don't worry. No money. I mean, you have only one match, okay? Okay, okay. Oh, Ibi, สวัสดีค่ะ I don't have pen. Oh. Oh. My shot, ยุงแบตหมด Hi. Hi. สวัสดีน้องพิมสวัสดีกามินสวัสดีค่ะพี่หนึ่งทำอะไรอยู่ Hi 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 everyone เมื่อกี้กำลังเล่นกับคาเลตอยู่ Together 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 we are TikTok universe แล้วก็ตูมได้ TikTok universe ไปหนึ่งลูกไม่ตูมเล่นอยู่3นาทีไม่ตูมสักนาทีตอนเนี้ยว้าวเป็นบวยอยู่ไม่น่าจะดีเป็นที่บวยแน่ตอนนี้อุ้ยอยากกินอ่ะ How do we do team black white
Or what? How can team? I don't know. Black white. ถ้าพิมอยู่กับกามินนะ go. Black and white. Oh, one, two, three. One, two, three, go. อยู่กับพี่หนิงโอ้ยโอ้ยรอดแล้วรอดเลยเอาแล้วไม่เป็นไรเราปาเกลือกันไปค่ะทุกคนซอสพาวเวอร์ซอสท็อปซอสพาวเวอร์ together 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 we areดูดิไม่กี่วินแม่คอนโดดูดิแม่คอนโดนะทุกคนฝากแท็บแท็บคอนโดให้ฉันด้วยนะคะ Together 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 We Are TikTok Universe Come in You in Thai surf Right now Everyone in Thai that you are in Thai surfThey change. I don't know when change. Really? I don't know. Maybe because you're staying in Thailand. Yes, yes. Maybe you're staying in Thailand. Yay! ทุกคนช่วยค่ะฝากแท็บให้ฉันหน่อยนะคะมาขอจอทุกคนขอจอกามินไลท์ this song อะไรนะกระทันหันกามินไลท์ this song I know นี่ sing เลย sing together yeah black แต่จริงสิ่งนี้มีน่าจะเกิดขึ้นกับฉันมันเป็นรักที่กระทันหันไปแต่จะมองยังไงเธอก็ใช่คนเดียวที่ฉันรอ black แต่จริงว่าทุกอย่างไม่ใช่ฝันกามินบอกกับฉันว่าจะทำได้ไงพันแปดคะแนนเปลี่ยนคนที่คอยไปทั่วใจ1,800คะแนนทุกคนได้บอกตรงๆตั้งแต่วันที่ได้พบเธอตั้งแต่ยังไม่รู้ว่าเธอชื่ออะไรใจข้างในก็ยอมคุณมิ้มขอบคุณค่ะถ้าไม่เคยบอกคุณมิ้มขอบคุณค่ะว่าฉันยังไม่ตายคุณซูซี่ขอบคุณค่ะไม่ตายไม่เป็นไรมิ้มไม่เป็นไรค่ะเป็นครั้งแรกที่ไม่สนว่ามันจะถูกหรือผิดแค่ได้รักเธอต่อไปเพราะทำอย่างไรก็ห้ามใจไว้ไม่ได้เป็นครั้งที่กามินรักใครโดยไม่ต้องคิดไม่สนว่าตอนสุดท้ายมันจะถูกหรือผิดจะไม่รู้ไม่เป็นไรขอแค่ใจได้แสดงความจริงข้างในที่กามินมีต่อฉันว้าวขอบคุณทุกคนนะคะที่ช่วยกดขอใจนะคะขอใจนะคะกดจอกดใจกันได้นะคะเวดดิ้งแล้วเวดดิ้งค่ะทุกคนเวดดิ้งคนต้องมากมายเป็นหมื่นล้านคนแต่เพราะอะไรที่เราสองคนถึงได้มาพบกันถึงได้มารักกันในทุกวันมี24ชั่วโมงแสนละนาทีที่มันเลยหมุนไปแค่วินาทีเดียวแค่เพียงฉันได้พบเธอมีร้องเป็นเฉยใช่ไหมร้องไม่เป็นเลยใกล้ที่ปลายขอบฟ้าตะวันร้อนนำพาจนเราได้พบกันฉันไม่เคยเชื่อเรื่องพรหมลิขิตฉันไม่รู้ว่ามันมีจริงไหมจนวันที่เธอได้เปลี่ยนมันไปเปลี่ยนฝันให้กลายเป็นเรื่องจริงและเธอเชื่อเรื่องพรหมลิขิตหรือเปล่า
เราได้พบมันบังเอิญจริงไหมไม่มีใครรู้ใครเข้าใจแค่มีเธอจับมือฉันไว้ก็พอจะเหตุผลใดมันก็ไม่มีสิ่งใดสำคัญเท่าฉันได้พบเธอเท่านั้นก็เพียงพอเวลาต่อจากนี้ไปไม่ว่าเกิดอะไรจะไม่มีวันจะจากเธอไปเพราะรู้ว่าอยากเพียงใดที่เราจะได้พบกันเธออยู่ใกล้จะปลายจบแล้วขอบคุณคุณมิมนะคะขอบคุณครับ MVP ขอบคุณครับผม Thank you พี่โน้ตพี่นัทพี่กุ๊ดพี่นะคะพี่เรนโตพี่บิวพี่พีทันนุพี่ชัยพี่ยูเคพี่ลีพี่ลิฟขอบคุณทุกคนมากๆเลยเดวันหลับกันหรือยังต้องมีคนหลับยังไม่หลับยังไม่หลับขอบคุณทุกคนค่ะขอบคุณขอบคุณครับThank you, everyone. Thank you. Thank you. Thank you so much. ขอบคุณค่ะ Good night. Good night. Gamin, take care. Take care. Chippy, ขอบคุณครับ Chippy. Thank you, everyone. Thank you. ขอบคุณค่ะ